그런데 김수경 교수님, 그런 생각이 들어요. 시청자분들 그러실 거예요. 아니, 국민 대표단만 선물 받고 우리 국민 한 전체한테 주는 선물은 없나요? 이러실 것 같습니다. 저도 이제 시계를 못 받아서 좀 서운한데 네. 한 가지 선물이 있습니다. 그래요? 오늘부터 이제 대통령 집무실이 있었던 청와대 본관하고요. 대통령이 거주하셨던 그 관저 내부가 오. 일반에 공개가 됐습니다. 그래요? 좀 굉장히 넓은 공간인데요. 네. 근데 내부가 좀 휑한 게 이미 이제 문재인 대통령이 모든 짐을 뺐기 때문에 좀 내부가 휑하지만 그래도 생활의 흔적이 조금씩은 남아 있는데 네. 이제 맨 처음에 들어가면 이제 연회실이 있는데요. 연회실에는 이 모란을 묘사한 듯한 병풍이 남아 있고, 저건가 보네요. 네, 또 와인 냉장고가 놓여 있다고 합니다. 좀 있으면 와인 냉장고 나오겠네요. 이거네요. 네, 네. 그리고 이제 연회실을 나와서 네. 복도를 따라가면 네. 대통령들이 이제 용모를 갖고는 이제 뭐 언론이라든가 이런 거 나가기 전에 이제 메이크업을 받아야 되잖아요. 그래서 메이크업실이 나옵니다. 그래서 여기까지가 이제 관저 내에서도 좀 공적으로 공개할 만한 어떤 그런 공적 영역에 해당하는 것이고요. 가장 안쪽에는 이제 대통령이 거주하는 공간이 나와 있는 거죠. 지금 네. 보시는 것처럼 피아노가 놓여 있거나 또 어허. 벽에는 벽난로가 있거나 또 화장실에는 사우나실이 딸려 있습니다. 대박. 그리고 이제 본관에는 이제 무궁화실 이제 이 있는데 여기는 이제 영부인이 직무를 보던 곳이죠. 그래서 역대 영부인의 사진도 저렇게 걸려 있는 것을 볼 수가 있습니다. 네. 김효은 평론가님, 이제 이런 표현이 조금 이제 뭐 그러긴 합니다만 청와대에서 오늘 신문 일부 신문마다 좀 그런 거 있던데 청와대 속살 공개 뭐 이렇게 저는 그런 표현 말고 어쨌든 보기 힘들었던 관저 내부 사적 대통령 부부의 어떤 사적인 공간 영역이 지금 공개된 거잖아요. 네, 그렇죠. 네. 어제 이제 기자들한테 먼저 공개를 해서 언론에 이제 많이 나왔습니다, 영상이. 그래서 아까 이제 저런 공간이랄지 사우나실 그리고 뭐 이발실까지 미용실까지 다 나왔습니다. 그런데 마치 이게 남의 집에 약간 그 사적 공간을 들여다보는 것 같은 그런 느낌 살짝 조금 있긴 합니다. 뭐 우리가 뭐 보통 이제 그 집 구하러 다닐 때 네. 그냥 살림집은 들여다보지만 저런 집은 또 안 들여다봤기 때문에 그렇죠. 이거 네. 들여다봐도 되나? 약간 네. 이제 그런 생각이 들었죠. 네. 그리고 우리가 뭐 외국에 나가서는 뭐 화로운 궁전이나 이런 거 많이 구경을 하지만 우리나라에서 이런 경험은 없어요. 네. 지금 보면 이제 덕수궁의 석조전에 과거에 이제 고종 황제가 대한제국 선포하고 거기를 이제 살았던 뭐 침실 이런 것들이 있어서 지금 이제 대한제국 박물관으로 운영이 돼서 우리가 볼 수 있습니다. 이제 그 정도 보다가 어제 이런 거 되게 재밌더라고요. 네. 그런데 지금 이제 그 아직 관전은 직접 들어가서 볼 수는 없다고 합니다. 사실 저희 가서 갑자기 머리도 감고 싶고 피아노도 좀 치고 싶은데 네. 아직 관전은 이제 그렇게 안 되고 이제 창문을 다 열어서 네. 이렇게 볼 수 있게 했고요. 이제 좀 급하게 공개를 했기 때문에 앞으로 이런 관리 부분이나 이런 것들에 의해서 하는 것 같은데 벌써 이제 청와대가 관람객이 한 500만 명이 넘었다고 하네요. 그래서 이제 청와대 안 가보면 좀 대화가 안 될 것 같은 그런 느낌도 듭니다. 네. 사실 최진봉 교수님, 네. 뭐 청와대를 국민 품에 이제 돌려드리는 이런 걸 놓고 뭐 말도 많고 참 탈도 많았습니다만 어쨌든 청와대 내부 영빈관도 그렇고 저렇게 관저 내부도 보는 거 국민 입장에서는 상상도 못했던 걸 실제로 이제 보게 되니까 참 묘한 기분일 것 같기도 해요 또. 그러니까 이제 사실은 청와대 같은 경우에 여러 대통령들이 좀 이전하려고 노력을 했지만 못했잖아요. 결국은 여러 가지 이유 때문에 못했고, 근데 이제 윤석열 대통령이 취임하고 나서 이제 그걸 실행을 했고, 그리고 네. 나서 이제 청와대 공간이 결국은 남게 되는 거잖아요. 네. 왜냐하면 대통령이 저기서 질문을 안 하시게 되니까. 그래서 결국 이제 외부에 공개가 되는 건데, 저건 국민들한테는 새로운 경험을 하게 해주는 거죠. 그리고 이제 저게 이제 공헌을 어쨌든 활용이 될 것 같고, 앞으로도 많은 국민들이 또 가서 보기도 하고 외국에 있는 분들도 와서 뭐 이렇게 구경도 하고 관람도 하고 이럴 수 있는 계기가 되는 거니까 저는 뭐 저런 부분들은 국민들에게 또 다른 어떤 즐길 거리를 제공해 줬다는 점에서 긍정적으로 평가해요. 그러니까 저런 모습들을 통해서 국민들이 볼 때는 대통령들이 역대 대통령들이 여기서 이렇게 근무를 했구나. 여기서 이렇게 중요한 일들이 있었구나. 역사의 현장이잖아요. 이거 다 제가 볼 때는 여기에 여러 사람들이 왔다 갔을 것이고 회담도 했을 것이고 사인도 했을 것이고 계약도 맺었을 것이고
그런 여러 가지 경험들을 볼 수 있다는 점은 국민들에게 좋은 볼거리를 제공해줬다고 보여줄 수 있고 또 이제 역사의 한 면인 것 같아요. 저게 이게 많은 대통령들이 저 공간을 통해서 어쨌든 집무도 하고 생활도 하셨고 이런 부분을 우리가 들여다볼 수 있는 것은 역사의 한 장면을 다시 우리가 경험해 볼 수 있는 계기가 된다는 점에서 국민들에게는 또 다른 즐거움 또 다른 어떤 과거 역사에 대한 경험을 할 수 있는 기회를 제공했다고 볼 수 있을 것 같습니다. 뭐 지금은 이제 이 대한민국 국민, 우리 국민 위주로 이제 많이 보시겠지만 아마 해외에서도 이제 뭐 많은 분들이 오시지 않을까 이런 기대도 해 봅니다.